우리 멈추지 않아요. 짱구야, 너 또 감기 걸린 거 아니니? 재채기가 멈추지 않고 어디 봐. 열은 없는 것 같은데. 아직 꽃가루 날릴 때도 아닌데 알러지가 미리 왔나? 신문지 알러지도 있다고 하던데. 별거 아니에요. 그냥 코가 좀 근질거릴 뿐. 아무튼 오늘은 나가지 말고 얌전히 누워있어. 그건 안 돼요. 오늘 중요한 약속이 있거든요. 약속? 그럼 지금 나가야 돼? 예, 철순에서 떡님 말 방범대 비밀회의 나가지 말라니까. 심해지면 어쩌려고 그래. 심해지지 않아요. 맞다. 이것만 있으면 걱정 없어요. 휴지 끌어안고 밖에 돌아다니려고? 어때요? 멋있어요? 전혀. 허허이! 떡님 말 방범대 출동! 조금만 놀고 들어와요.